안녕하세요. 닥톡 네이버 지식인 상담한의사 안준입니다. 코골이와 비염에 대해서 문의 주셨네요. 코골이가 발생하는 근본적인 원인은 숨길이 좁아지는 데 있습니다. 숨이 들어가는 길이 좁아졌기 때문에 그 길에서 떨림이 나타나면서 생기는 것이 코골이거든요. 우리 사람의 숨길은 크게 구조적으로 코, 입, 목, 이 세 부위를 생각해 볼 수 있습니다. 복합적인 부위에서 코골이가 발생했을 수도 있기 때문에 조금 더 정확한 원인을 파악하기 위해서는 병원에 내원하셔서 코, 입, 목 어떤 부위가 문제인지 정확히 확인을 해야 될 필요는 있습니다. 지금 당장 대답해 드릴 수 있는 것은 비염 증상으로 코막힘이 있고 코골이가 있다고 하시니 일단 코가 단일 원인 중 하나가 될 수는 있을 것 같습니다. 따라서 비염 치료를 꾸준히 해서 호흡기 면역력이 증가하고 코가 덜 막히면 자연스레 코골이도 호전될 것으로 판단됩니다. 하지만 코골이가 완전히 없어지냐? 이 문제는 위에 말씀드린 것처럼 다른 부위에서 숨길이 좁아진 곳은 없는지 확인을 해야 합니다. 감사합니다.